हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. ఈ రోజు మనం 15వ అధ్యాయము పురుషోత్తమ యోగము పంచదశోధ్యాయము పురుషోత్తమ యోగం చూద్దాము. మనం మన ఈ 14వ అధ్యాయంలో అంతా చెప్పారనమాట. బ్రహ్మణోహి ప్రతిష్టాహం అమృతస్య వ్యయస్య సుఖస్యైకాంతికస్య చ, అంటే ఆ నిరాకార బ్రహ్మానికి కూడా మూలము నేనే అని భగవంతుడు చెప్పడం జరిగింది. మనకి ఆ త్రిగుణాల గురించి వివరించారు. అంతా చెప్పిన తర్వాత బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. ఎప్పుడైతే ఆ నిరాకార బ్రహ్మజ్యోతికి కూడా కారణం నేనే అని చెప్పారు, అలాగే ఇప్పుడు ఇంకా ఉన్నతమైన ఈ యొక్క ఆ త్రిగుణాలకి అతీతమైన దాన్ని కూడా ఇక్కడ వివరిస్తున్నారనమాట. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధః శాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. శ్రీ భగవానుడు పలికెను, వేళ్ళు పైముఖంగా కొమ్మలు క్రింది ముఖంగా వేదమంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నదని చెప్పబడినది. ఈ వృక్షమును తెలిసినవాడు వేదాలను తెలిసినవాడు. ఈ అధ్యాయం పేరే పురుషోత్తమ యోగము. అంటే భగవంతుడు పురుషుల్లోకెల్లా ఉత్తముడు, పురుషోత్తముడు అని చెప్తున్నారు. అందుకే మనకి అన్నమాచార్యులు కూడా చెప్తారు కదా, పొడగంటి మయ్యా నిన్ను పురుషోత్తమ అని ఆయన కూడా కీర్తన రచించారనమాట. ఎందుకంటే భగవంతుడు పూర్ణ పురుషోత్తముడు అని చెప్తారు. అలాగే ఇక్కడ భగవంతుడు చెప్తున్నాడు, వేళ్ళేమో పైముఖంగా ఉన్నాయంట, కొమ్మలేమో క్రింది ముఖంగా, అలాగే మనకి వేదాలు ఉన్నాయి కదా అవన్నీ కూడా ఆకులు. అటువంటి అశ్వత్థ వృక్షము ఉంది అని చెప్తున్నారు. అలాగే ఈ వృక్షాన్ని ఎవరైతే తెలిసిన వాళ్ళు ఉన్నారో వాళ్ళు వేదాలని తెలిసిన వారు. అందుకే ఇక్కడ మనం చూస్తే భగవంతుడేమో పైముఖంగా, అంటే ఆ యొక్క వేర్లు ఏవైతే ఉన్నాయో ఆ వాటి యొక్క మూలము భగవంతుడు. అక్కడి నుంచి బ్రహ్మ నుంచి ఈ వృక్షం ఇలా కిందికి రివర్స్ అయి ఉందన్నమాట. ఇది మనం ఈ భౌతిక ప్రపంచంలో చూడడానికి ఉండదు, కానీ ఇది
ఎలా అనేది ఇంకా చెప్తున్నారు. దాని గురించి చూద్దాము. ఇక్కడ ఈ మనకి ఈ పిక్చర్‌లో చూస్తే నిజానికి చెప్పాలంటే ఈ చెట్టు అనేది ఏంటంటే మనకి ఎక్కడ కూడా ఈ భౌతిక ప్రపంచంలో ఇది కనిపించదు. అలాగే వేదాలు ముఖ్యంగా 4 విషయాల గురించి మనకి బోధిస్తూ ఉంటాయి. ధర్మ, అర్థ, కామ, మోక్ష అన్నమాట. అంటే వేదాలు మనకి ఒక రాజ్యాంగం లాగా అన్నమాట. మనకి రాజ్యాంగంలో ఎలా అయితే రూల్స్ ఉంటాయో అలాగే వేదాలలో కూడా ఆ ధర్మంగా ఎలా ఉండాలి, ఆ అర్థం అంటే మనం ఎలా దాన్ని సంపాదించాలి, కామం మనం కోరికలు ఎలా తీర్చుకోవాలి, అలాగే మోక్షం మనం ఇక్కడి నుంచి మోక్షం ఎలా పొందాలి అనేది ముఖ్యంగా వేదాలు మనకి వివరిస్తూ ఉంటాయి. కాబట్టి ఆ రాజ్యాంగాన్ని మనం ఎలా అయితే పాటిస్తామో వేదాలలో ఉన్న వాటిని కూడా మనం కరెక్ట్‌గా పాటిస్తూ ఉండాలి. అంటే మన లా బుక్‌లో ఎలా అయితే ఉంటాయో, మనం నేరాలు చేస్తే ఏ నేరానికి ఎటువంటి శిక్ష అనేది, అలాగే ఇటువంటివి కూడా అన్నీ కూడా ఈ యొక్క దీంట్లో ఉంటాయి. తప్పు చేస్తే ఏ తప్పు చేస్తే ఎటువంటి శిక్ష పడుతుంది అనేది. కాబట్టి మనం మంచి మార్గంలో వెళ్ళాలి. ఏం చేయకూడదు, ఏం చెయ్యాలి, ఇటువంటివన్నీ కూడా మనకి వేదాల ద్వారా తెలుస్తూ ఉంటాయి. మనకి ఈ ధర్మ, అర్థ, కామ అనేవి ఏంటంటే మనం ఎలా జీవించొచ్చు అనే దాని కోసం వివరిస్తూ ఉంటుంది. కానీ మోక్షం అనేది ఏంటంటే, మనం అది కావాలని మనం కోరుకుంటూ ఉంటామనమాట. అంటే ఈ యొక్క భవసాగరం నుంచి మనం మోక్షం అనే దాన్ని మనం కోరుకుంటూ ఉంటాం. కానీ భక్తి మార్గంలో ఎవరైతే ఉన్నారో వాళ్ళకి ఆటోమేటిక్‌గా మోక్షం అనేది కూడా లభించేస్తుంది అని చెప్తారు. సపోజ్ మనం ఒక కుక్కర్ కొన్నాము. కుక్కర్‌తో పాటు విజిల్ కూడా వస్తుందనమాట. అంటే అది మోక్షంలాగా. మనకి అది ఫ్రీగా వచ్చేస్తుందనమాట. మనం ఎప్పుడైతే భక్తి మార్గంలో ఉన్నామో ఆటోమేటిక్‌గా మనకి మోక్షం అనేది కూడా వస్తుంది. అలాగే ఇక్కడ చూస్తే మనకి ఈ చెట్టు కనిపిస్తుంది చూడండి. ఇందులో చూసినట్లయితే మనకి చాలా చాలా కనిపిస్తున్నాయన్నమాట. పైనేమో ఇందాక పిక్చర్‌లో చూసాము కృష్ణ భగవానుడున్నారు. కృష్ణ భగవానుడి కింద బ్రహ్మదేవుడు. బ్రహ్మదేవుడి కింద ఇక్కడ చూస్తే దేవీ దేవతలు. అలాగే ఇక్కడ ఈయన ఐరావతం పైన ఇంద్రుడు, అలాగే సరస్వతీదేవి, ఇక్కడ సూర్య భగవానుడు, అలాగే మనం చూస్తే ఇవన్నీ దేవీ దేవతల యొక్క లోకాలు. ఇది స్వర్గలోకము. ఇక్కడ కింద చూస్తే కొంత ఉన్నతమైన లోకాలు. ఇక్కడ చూసినా కూడా కొంత ఉన్నతమైన లోకాలు. ఇదంతా కూడా మర్త్యలోకము అంటే భూలోకము. ఈ యొక్క కోరికలను తీర్చుకోవడానికి ఈ భూలోకంలో ఉన్నటువంటిది. ఇంకా కిందికి చూస్తే నరకలోకాలు అంటే అలాగే ఇక్కడ చూస్తే మనం ఈ యొక్క జంతువులు ఇంకా ఈ పిక్చర్‌లో చూస్తే కిందికి కీటకాలు లేకపోతే ఈ ఇంకా పక్షులు ఇటువంటివన్నీ కూడా ఉంటాయి. అంటే పుణ్యకార్యాలు చేసుకుంటూ వెళ్ళామనుకోండి, ఇట్లా ఈ స్వర్గలోకాలకి, ఇంకా ఉన్నతమైన లోకాలకి మనం వెళ్తూ ఉంటాం. కానీ పాప కార్యాలనేవి చేసుకుంటూ ఉంటే, ఇట్లా ఈ జీవజాతులు అంటే జంతువులు, ఇంకా కిందికి పాతాళ లోకాలకి, నరక లోకాలకి ఇట్లా మనము పతనం చెందుతూ ఉంటామనమాట. కానీ మనమేంటంటే ఇక్కడే అంటే మనం చేసే ఈ కర్మలకి వెళ్తే పైకి వెళ్తూ ఉంటాము. లేకపోతే ఇక్కడే ఉంటూ ఉంటాము. అంటే ఇక్కడే జన్మలు తీసుకుంటూ ఉంటాము. లేదంటే కిందికి వెళ్తూ ఉంటాము. అంటే ఇక్కడిక్కడే తిరుగుతూ పైకి కిందికి తిరుగుతూ ఉంటామనమాట. అలా కాకుండా ఈ ఆకులన్నీ కూడా వేదాలు. ఇవి మనకి ముఖ్యంగా ఈ ధర్మార్థ, కామ, మోక్షాల గురించి వివరిస్తూ ఉంటాయి. అవి తెలుసుకొని అంటే వేదాల్లో ఉన్నట్లుగా మనం ఇంకా మంచి ఒక ఆలోచనలు చేయగలిగితే కొంత ఊర్ధ్వలోకాలకి, అక్కడి నుంచి ఇంకా భగవంతుడిని కూడా తెలుసుకొని భగవంతునికి శరణాగతి అయితే మనము ఇక్కడి నుంచి ఈ భవసాగరం నుంచి వెళ్తూ ఉంటాము. మనకి ఈ చెట్టు ఏంటంటే ముఖ్యంగా మామూలుగా అయితే అసలు నిజమైన చెట్టు కనిపించదు. కానీ ఇట్లా మనం ఏదైనా ఒక చెరువు గట్టు మీద గనక చూస్తే ఇటువంటి చెట్టు యొక్క ప్రతిబింబం అనేది మనకి కనిపిస్తూ ఉంటుంది. కాబట్టి మనం ఈ యొక్క కామ్య కోరికలు వీటికి ఎలా దాటాలి? వాటిని ఎలా మనం తీసుకోవాలి, ఎలా తీసుకోకూడదు అనే వాటి గురించి కూడా మనకి వేదాల్లో ముఖ్యంగా వివరించబడింది. ఇంకా ఈ యొక్క నెక్స్ట్ శ్లోకంలో
అధోశ్చోత్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రబాలాః అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. ఈ వృక్ష కొమ్మలు ప్రకృతి యొక్క 3 గుణముల ద్వారా పోషించబడుతూ కిందికి మరియు పైకి విస్తరించును. దాని రెమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షపు వేర్లు క్రింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్య కర్మలకు బంధించబడి ఉంటాయి. అంటే ఇటువంటి చెట్టు ముఖ్యంగా మనకి ఇందా చూసాం కదా, ఇట్లా ఒక చెరువు గనక ఉంటే ఆ చెరువు గట్టు మీద మనకి కనిపిస్తుంది అనమాట దాని యొక్క ప్రతిబింబము. అంటే ఏంటంటే ఈ యొక్క నిజమైన చెట్టు ఏంటి అంటే ఆధ్యాత్మిక లోకము. ఈ చెట్టు ఏంటి అంటే భౌతిక లోకము. మనం ఏంటంటే ఈ భౌతిక లోకంలో ఆధ్యాత్మికంగా ఎదగడానికి మనం ప్రయత్నం చేస్తూ ఉంటాము. అంటే నిజమైన చెట్టును చూసుకోకుండా ఇక్కడే ఏంటంటే సపోజ్ ఒక చెట్టుకి మామిడి చెట్టు ఉంది ఆ చెరువు గట్టు పైన. ఆ మామిడి చెట్టు యొక్క రిఫ్లెక్షన్ అంటే ఆ నీడ ఆ చెరువులో కనపడుతూ ఉంటుంది. మనం ఆ చెరువులో దూకి మామిడి పళ్ళ కోసం చూస్తూ ఉంటాం అనమాట. కానీ నిజంగా ఆ మామిడి పళ్ళు దాంట్లో దొరుకుతాయా అంటే అవి దొరకవు. ఎందుకు అంటే అది ఆ నిజమైన చెట్టు యొక్క ప్రతిబింబం మాత్రమే. మనం దానికోసం దూకాము అంటే మనం దాంట్లో మునిగిపోతూ ఉంటాము. అందుకే మనం కూడా ఈ భౌతిక సాగరంలో మనం మునిగిపోతూ ఉంటాము. వాటి నిజమైన ఆనందం కోసం వెతుకుతూ అవే నిజమైన సుఖాలు, నిజమైన ఆనందం అనుకుని ఆ నీళ్ళలో మనం దీంట్లోనే మునిగిపోతూ ఉంటామన్నమాట. కానీ అది నిజమైనది కాదు. అదేంటంటే భ్రమ. మనకేంటంటే అలా కనపడుతూ ఉంటుంది. అలాగే ఈ వృక్షం యొక్క కొమ్మలు ప్రకృతి యొక్క 3 గుణాలు మనం చూసాము. సత్వ, రజస్, తమో గుణాలు. ఆ యొక్క గుణాలేంటంటే ప్రతి ఒక్కటి కూడా మనల్ని బంధిస్తుంది. కాకపోతే సత్వగుణం అనేది కొంచెం ఉన్నతంగా ఉంటుంది. రజోగుణం అనేది కొంచెం మధ్యస్థంగా ఉంటుంది. తమో గుణం అనేది తక్కువగా ఉంటుంది. కాబట్టి ఏ గుణమైనా కూడా మనల్ని ఆహ్, మనల్ని బంధిస్తూ ఉంటుందన్నమాట. కాబట్టి ఈ గుణముల ద్వారా పోషించబడుతూ ఏంటంటే ఈ యొక్క చెట్టు ఏదైతే ఉందో త్రిగుణాల ద్వారా పోషించబడుతూ ఉందన్నమాట. మామూలుగా ఈ చెట్టుకంటే నీళ్లు కావాలి. కానీ మన యొక్క చెట్టుకి అంటే మనం అనుకుంటున్న మన భగవంతుడు చెప్తున్న ఈ చెట్టుకి ఏంటంటే త్రిగుణాల ద్వారా పోషించబడుతూ ఉంటుంది. అంటే మనం తమో గుణంలో ఉంటాము, రజోగుణంలో ఉంటాము. ఆ గుణాల ద్వారా మనం వాటికి నీరు పోస్తున్నట్టు అనమాట. అది ఇంకా ఇంకా పెద్దదవుతూ ఉంటుంది. అలాగే మన కోరికలు ఎలా అయితే పెరుగుతూ ఉంటాయో అది ఇంకా పెరిగిపోతూ ఉంటుంది. అప్పుడు మనం ఏంటంటే ఇంకా ఇంకా కిందికి దిగిపోతూ ఉంటాము. అంటే ఆ కొమ్మ పెరిగిపోతూ ఉంటుంది. కిందికి ఇంకా వేర్లు ఆ ఊడలు అనేవి పెరుగుతూ ఉంటాయి. వాటి ద్వారా మనం ఇంకా ఇంకా కిందికి పైకి కిందికి పైకి ఒక కొమ్మ మీద నుంచి ఇంకో కొమ్మ మీదకి ఇలా ఇలా ఇక్కడిక్కడే మనం తిరుగుతూ ఉంటాం అనమాట. అందుకే ఇక్కడ మనం ఎగ్జాంపుల్ చెప్పుకుంటూ ఉంటాం కదా. సింహము ఒకరోజు ఒక నక్క చెప్పిందనమాట. ఈ యొక్క రాజ్యానికి అంటే ఈ జంతువుల రాజ్యానికి ఇంకొక సింహం వచ్చింది. తనే రాజునంటుంది అని. అప్పుడు ఆ సింహం అంటుంది, నేను కాకుండా ఇంకొక రాజు వచ్చాడా అని. సరే నాకు చూపించు అంటే ఆ సింహాన్ని ఒక బావి దగ్గర తీసుకెళ్తుంది. అది లోపల ఉన్న సింహాన్ని చూసి అది నిజమైన సింహమేమో అనుకుని అంటే ఈ నిజమైన సింహం ఏదైతే ఉందో దాని యొక్క ప్రతిబింబాన్ని చూసి నిజమైన సింహమే వచ్చిందేమో అనుకుని గాండ్రిస్తూ ఉంటుంది. ఇది గాండ్రించినప్పుడు ఆ నీళ్ళలో ఉన్న సింహం కూడా గాండ్రించినట్టు కనపడుతూ ఉంటుంది. కాబట్టి అదే నిజమైందేమో అనుకుని దాన్ని చంపుదామని చెప్పి ఈ నిజమైన సింహం దాంట్లో దూకుతుంది. అట్లా ఏంటంటే మనం కూడా భ్రమ చెందుతూ ఉంటాము. భ్రమ చెంది ఇదే ఇక్కడే అనుకుంటాం. కానీ భగవంతుడు ఆల్రెడీ చెప్పారు, ఇది దుఃఖాలయం అశాశ్వతం. ఇది తాత్కాలికమైనది. అలాగే ఇక్కడ దుఃఖాలది. ఇదంతా కూడా దుఃఖాలు ఉండే ఒక ప్రదేశం అన్నమాట. కాబట్టి నువ్వు ఇక్కడ నుంచి బయటపడాలి అని భగవంతుడే చెప్పారు. కాబట్టి మనం కూడా ఏంటంటే ఈ సంసారం అనే ఈ భవసాగరం నుంచి బయటపడటానికి ఏం చెయ్యాలి అనేది కూడా మళ్ళీ భగవంతుడే చెప్తున్నారు. నరూపమస్యేహ తథోపలభ్యతే నాంతో నచాదిర్న చ సంప్రతిష్ఠ అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తే ప్రసృతా పురాణి. అంటే ఏంటంటే ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. అంటే ఈ వృక్షం యొక్క ఆది గాని అలాగే మధ్యం గాని అంతం గాని ఎవరికి తెలియదు. దాన్ని అర్థం చేసుకోలేరు. అది ఎవరికి తెలియదు అని చెప్తున్నారు. దాని ఆది మధ్య అంతాలు ఎక్కడనే విషయం ఈ లోకంలో ఎవరూ తెలుసుకోలేరు. కానీ స్థిరంగా నాటుకున్న వేళతో విలసిల్లుతున్న ఈ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. తరువాత అతడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతకాలి. ఎవ్వరి నుండి సమస్తము ఆరంభమైందో మరియు ఎవ్వరి నుండి అనంతకాలముగా సమస్తము వ్యాపించిందో
అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. అంటే మనం ఈ యొక్క చెట్టు అంటే ఎప్పుడు కూడా ఇది ఉంటూనే ఉంటుంది. అలాగే మనము ఎప్పటి వరకు ఇక్కడ ఉంటామో తెలియదు. ఎందుకున్నామో కూడా తెలీదు. మనకి ఎప్పటి వరకు కోరికలైతే ఉంటాయో, మనం అప్పటి వరకు ఈ యొక్క లోకంలోనే, ఈ భవసాగరంలోనే మనం ఉంటాము. కాబట్టి సకామ కర్మలు అంటే నాకు ధనం కావాలి, అలాగే జాబ్ కావాలి. ఇటువంటివన్నీ కూడా మనకి ఎప్పుడైతే మనం కోరుకుంటూ ఉంటామో, అప్పటి వరకు మనం ఈ సంసార సాగరంలోనే, ఈ సంసార సాగరం అనే ఈ బంధంలోనే పైకి కిందికి, పైకి కిందికి తిరుగుతూ ఉంటామనమాట. కొన్ని నెలలుగా మనం కొన్ని చూస్తూ ఉన్నాము. ఏవైతే కొన్ని కోరికల కోసం అంటే అసంగ అంటే ఇప్పుడు ఇవి మనకి ఒక భర్త, భార్యాభర్తలేంటంటే ఒకరిని అంటే వేరే వాళ్ళ కోసం భర్తని చంపించడము, లేకపోతే భార్యను చంపించడము, లేకపోతే వేరే వేరే వాటి కోసం పిల్లల్ని చంపించడము, లేకపోతే ఈ మధ్యన అంటే ఇంకా చిన్న చిన్న పిల్లలు ఏంటంటే ప్రేమ అని వాటి కోసం వీటి కోసం అని తల్లిని చంపడము, లేకపోతే తండ్రిని చంపడము, ఇటువంటివన్నీ కూడా జరుగుతూ ఉన్నాయి అన్నమాట. ఏంటంటే తెలియట్లేదు ఆ మోహం అనే బంధము అంటే మాయ ఆవరించి వేసి ఎలా అయితే ఈ యొక్క కోరికలు అంటే ఆ కోరికల వలయంలో చిక్కుకుపోయి ఏం చేస్తున్నామో కూడా తెలియట్లేదన్నమాట. వాటి నుంచి బయటపడాలి అంటే మనం కోరికలని తగ్గించుకోవాలి. కోరికను తగ్గించుకోవాలంటే ఇక్కడ ఏం చెప్తున్నారు? వైరాగ్యం అనే ఖడ్గంతో. వైరాగ్యం అంటే ఇల్లు వదిలేసి సన్యాసం తీసేసుకోమని కాదు. మనకి ఎంతవరకు అవసరము అంతవరకు తీసుకోవాలి. మనకి ఎంతవరకు అవసరం లేదు వాటిని మనం అది మనకి అవసరం లేదు అని వదిలేసేయాలి. మనకి ఏదైతే ఈశావాస్య ప్రిన్సిపల్ అని మనం చెప్పుకున్నాం, మనకి భగవంతుడు అందరికీ సరిపోనని ఇచ్చారనమాట. వాటిల్లో మనకి ఏది మనము వేరే వాళ్ళ వాటి గురించి ఆశపడకూడదు. ఇటువంటివన్నీ కూడా మనం చూసుకోవాలి. అంటే నా వాళ్ళు, నా డబ్బు, నా వ్యాపారం ఇట్లా ఇటువంటి అన్ని కూడా తగ్గించుకోవాలన్నమాట. అవసరమైనంత వరకు సంపాదించుకోవాలి. అవసరం లేనిది మనకి వాటిపైన ప్రాకులాడకూడదు వాటి గురించి. ఉదాహరణకి మనకి భగవానుడు ఒక రోజు అని చెప్పారంట. అంటే మనకి ఆషాఢం సేల్ అని ఇట్లా ఇట్లా చెప్తూ ఉంటారు కదా. అలాగే నారదుడికి చెప్పారంట. ఓకే, ఒక ఆఫర్ ఎవరైతే ఇప్పుడు ఉన్న పలంగా నా దగ్గరికి అంటే నన్ను చేరుకోవాలనుకుంటున్నారో వాళ్ళు వచ్చేయచ్చు అని. సరే అని నారదుడు ఒక చోటికి వెళ్ళి అదే అనౌన్స్మెంట్ చేశారనమాట. అప్పుడు అక్కడ ఒక కైలాష్ అనే వ్యక్తి ఏం చేశారంటే అంటే మిగతా వాళ్ళందరూ కూడా ఇప్పుడున్న మన పనుల్లో ఇవన్నీ వదిలిపెట్టేసి ఎక్కడ వెళ్తారు ఇట్లా ఆలోచించుకునే వాళ్ళందరూ కూడా వెళ్ళిపోయారు. అయితే ఆ కైలాష్ అనే వ్యక్తి మాత్రం ఏం చేస్తున్నాడంటే ఆలోచిస్తున్నాడు. సరే నారదుడికి అతను ఆలోచించడం అంతా కూడా నచ్చింది. సరే ఇతను వస్తాడేమని అడిగారనమాట. అడిగితే అతను అప్పుడు చెప్పారు, నేను వస్తాను కానీ ఇప్పుడు నేను జాబ్ చేస్తానికి ట్రై చేస్తున్నాను. జాబ్ వచ్చాక కొంతకాలం జాబ్ చేసి వస్తాను అంటారు. సరే అని ఆయనకి జాబ్ వస్తుంది. మళ్ళీ నారదుడు అప్పుడు వెళ్ళిపోతారు. మళ్ళీ నారదుడు వస్తారు. వచ్చి ఆయన అడుగుతారనమాట, మరి ఇప్పుడైనా వస్తావా అని. ఇప్పుడే జాబ్ వచ్చింది, నేను మ్యారేజ్ చేసుకుంటాను, తర్వాత వస్తాను. సరే అంటారు, మ్యారేజ్ చేసుకుంటారు. మరి మ్యారేజ్ అయితే మళ్ళీ పిల్లలు పుడతారు కదా, మరి పిల్లలు పుడతారు. సరే ఇప్పుడైనా వస్తావా మరి అంటే, మరి పిల్లలు పుట్టారు కదా, వాళ్ళకి ఆలనా పాలన నేను చూసుకోవాలి, వాళ్ళని పోషించాలి, కొంతకాలం అయ్యాక వాళ్ళు స్థిరపడ్డాక వస్తాను అని. సరే అని నారదుడు వెళ్ళిపోతారు. మళ్ళీ కొన్నాళ్ళకి వస్తారు. అప్పుడు ఆయన చెప్తారు, నా పిల్లలు జాబ్‌లో సెటిల్ అయ్యారు ఓకే. కానీ వాళ్ళకి కూడా మ్యారేజ్ అయ్యి చేస్తే వాళ్ళు సెటిల్ అవుతారు. అంటే వాళ్ళ లైఫ్‌లో సెటిల్ అవుతారు. తర్వాత వస్తానని చెప్తారు. సరే నారదుడు మళ్ళీ కొన్నాళ్ళకి వస్తారు. అప్పుడు చెప్తారనమాట, వాళ్ళకి మ్యారేజ్‌లయినయి, మనవళ్ళు పుట్టారు. వాళ్ళతో కొన్నాళ్ళు ఆడుకొని నేను వస్తాను అని. సరే అంటారు, వెళ్ళిపోతారు. మళ్ళీ కొన్నాళ్ళకొస్తే అసలు నా పిల్లలు గాని, మనవళ్ళు గాని ఏం తెలియట్లేదు వాళ్ళకి. వాళ్ళేంటంటే నేను ఎంతో సంపాదించాను. దాన్ని వాళ్ళు ఎలా ఖర్చు పెట్టాలి, ఎలా దాన్ని దాచుకోవాలి, దాన్ని ఎలా పాడు చేయకుండా ఉంచాలి అని వాళ్ళకి అర్థం కావట్లేదు. నేను లేకపోతే వాళ్ళు పాడైపోతారు. కాబట్టి నేనిప్పుడు రావడం కుదరదు అని చెప్తారనమాట. సరే ఇంక నారదుడేంటంటే అంతమందిలో కూడా ఒక్కడే ఇతను వస్తానని చెప్పాడని ఇన్ని సార్లు ఆయన ప్రయత్నం చేశారనమాట. కానీ ఆయన ఇక ఇతను వినట్లేదు. కైలాష్ అనే వ్యక్తి వినట్లేదు. సరే అని వదిలేస్తారని వెళ్ళిపోతారు. కొన్నాళ్ళ తర్వాత వస్తే ఏంటంటే ఆయన అక్కడ లేరు. ఒక కుక్కగా ఉండి నారదు దగ్గరకొచ్చి చెప్తున్నారనమాట. ఆయన్ని పిలుస్తున్నారనమాట నారదుడిని. నేనే ఇక్కడ ఈ కైలాష్‌ని ఇట్లా కుక్కలాగా ఇక్కడ పుట్టాను అని.
అప్పుడు నారదుడికి అర్థమైంది. అంటే ఆయనకున్న కోరికల వల్ల ఏంటంటే ఆ డబ్బుని కాపాడుకోవడానికి, ఆ ఇంటిని కాపాడుకోవడానికి అక్కడక్కడే చుట్టూ తిరుగుతూ ఉన్నారనమాట. సరే ఇప్పటికైనా ఈ కుక్క లైఫ్లో ఉన్నప్పుడైనా రా వెళ్దాం అంటారు. అప్పుడు కూడా ఆయన లేదు లేదు, నేను ఇంకా ఈ ఇంటి కాపలా కాయాలి, అట్లాగే ఒక పొలంలో కొంత ధనం అదంతా దాచిపెట్టాను, దాన్ని పిల్లలకి పంచి ఇవ్వాలి, అది అయిన తర్వాత వస్తాను అంటారు. సరే అని నారదుడు మళ్ళీ వెళ్ళి మళ్ళీ కొన్నాళ్ళకి వస్తారు. అప్పుడు ఆ కుక్క కూడా లేదు. అదేంటంటే ఒక పాములాగా పుట్టి ఆ యొక్క ఆ పొలంలో ఎప్పుడైతే ఇందాక చెప్పారు కదా, ఆ ధనము బంగారం ఏదైతే ఉందో దాన్ని కాపాడుతూ ఉందన్నమాట. అప్పుడు ఆ పాము లైఫ్లో ఉన్న కైలాష్ని పిలిచారు వెళ్దాము అని. ఆయన ఏంటంటే ఇంకా మమకారం చావలేదు డబ్బు మీద వాటి మీద. అప్పుడు ఆయన చెప్తారనమాట, ఇంకా లేదు, ఇది దీన్ని ఎవరెవరో వచ్చి తీసుకెళ్ళిపోతారు, నేను నా పిల్లలకి అప్పచెప్పాలి అని చెప్తారు. అప్పుడు ఇంకా నారదుడికి ఇలా కాదని చెప్పి వాళ్ళ మనవలని వాళ్ళ కొడుకుల్ని పిలిచి, అదిగోండి మీ తాత మీ తండ్రి అక్కడే ఆ దాచిపెట్టింది ఉంది, అక్కడ ఒక పాము అడ్డుగా ఉంది, దాన్ని చంపేస్తే మీరు అది తీసుకోవచ్చు అని. అప్పుడు వీళ్ళే అందరూ కలిసి వెళ్ళి ఆ పాముని చంపేస్తారు. చంపేసి ఆ యొక్క ధనాన్ని తీసుకుంటారనమాట. అప్పుడు నారదుడు ఈ కైలాసం తీసుకుని వెళ్తారు. అంటే ఏంటంటే ఆ వైరాగ్యాన్ని తీసుకోలేకపోతున్నారు. కాబట్టి ఆ వైరాగ్యం అంటే ఏంటి, వాళ్ళకి ఎంతవరకు మనం చెయ్యాలో అంతవరకు చెయ్యాలి. కానీ మనకి ఎలా అయితే తామరాకు మీద నీటి బొట్టు అంటదో అలా మన వైరాగ్యం కూడా కలిగి ఉండాలి. నిర్మాణ మోహాజిత సంగ దోష అధ్యాత్మ నిత్యా వినివృత్త కామాః ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంగైః గచ్చంత్యమూఢాః పదమవ్యయం తత్. మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్నవారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమపురుషునికి శరణుజొచ్చేవారు శాశ్వతమైన ఆ బ్రహ్మపదాన్ని పొందుతారు. మనకేంటంటే మిథ్యా గొప్పతనం, మోహము, అనురాగము, వీటిని ఆ అనురాగం అనేది దోషం అనమాట. దాన్ని జయించి నిత్యమైనది అంటే భగవంతుడు, దాన్ని తెలుసుకోవాలి. ఈ కోరికలన్నింటినీ విడిచిపెట్టి ఈ సుఖము దుఃఖము అనే ద్వంద్వాలకు అతీతులయ్యి ఎవరికైతే భగవంతునికి శరణు చొచ్చుతారో వాళ్ళు నిజమైన బ్రహ్మపదాన్ని పొందుతారు. అంటే వాళ్ళకి పునర్జన్మ అనేది మళ్ళీ ఉండదు. ఇక్కడ ఏంటంటే మనం ఈ ఫోటోలో కూడా చూస్తే ఇక్కడ వీళ్ళేంటంటే కామ్యకర్మలు, అంటే ఇతను భగవంతుడికి పూర్తిగా శరణాగతి పొందారు. ఇతను చూసి వాళ్ళు ఏంటంటే పిచ్చివాడు అనుకుంటున్నారు అనమాట. అలాగే మనకి 4 రకాల మనము దోషాలను కలిగి ఉంటాం బద్ధజీవులం. అవి ఏంటి అంటే మనం తప్పనిసరిగా తప్పులు చేస్తాం. ప్రతి ఒక్కళ్ళం కూడా ఏదో ఒక తప్పు చేస్తాం. తప్పు చేయని వాళ్ళంటూ కూడా ఎవరు ఉండరు. అలాగే భ్రమకు లోనవుతాము. సపోజ్ మనం ఎక్కువగా ఒక పాము గురించి ఆలోచిస్తూ ఒక చీకటి గదిలోకి వెళ్ళాము. కాలికి ఏదైనా ఒక తాడు తగిలితే వెంటనే మనం దాన్ని పాము అనుకుంటాము. ఎందుకంటే మనం దాని గురించి ఆలోచిస్తూ ఉన్నాము. కానీ మనం ఆ యొక్క తాడును కూడా పాము అనుకుంటున్నాము. అలాగే మోస ప్రవృత్తి. ప్రతి ఒక్కళ్ళం కూడా మ్యాక్సిమం ఎప్పుడొకప్పుడు ఇతరులను మోసం చేస్తూ ఉంటాము. కాబట్టి 4వది మన ఇంద్రియాలు ఏంటంటే అసమగ్రాలు. చీకట్లో మన చేతులను కూడా మనం చూసుకోలేము. కానీ మనం ఏం చెప్తాము, నా కళ్ళు గొప్పవి, ఎంత దూరాన్ని ఉన్నాయి కూడా చూడగలుగుతాయి అని చెప్తాము. ఎక్కడో ఒక కొండ అలాగే ఆకాశము కలిసిపోయినట్టు కనపడుతూ ఉంటాయి. మనం దగ్గరికి వెళ్ళి చూస్తే రెండింటికి చాలా గ్యాప్ ఉంటుంది. ఇంకా దగ్గరికి వెళ్ళి చూస్తే ఆ కొండ మీద చెట్లు ఉంటాయి. ఇట్లా అంటే ఏంటంటే మన యొక్క ఇంద్రియాలు అనేవి సంపూర్ణమైనవి కావన్నమాట. కాబట్టి బద్ధజీవుడు ఏంటంటే ఈ యొక్క 4 రకాలని కలిగి ఉంటాడు. కానీ ముక్త జీవుడు ఏంటంటే వీడికి అతీతంగా ఉంటారు. అటువంటి వాళ్ళు ఆ బ్రహ్మ పదాన్ని పొందగలరు. ఆ నిత్యమైన పరమపదం పొందుతారు అన్నారు. మరి ఆ పరమ పదం ఏంటి, అది ఎలా ఉంటుంది అంటే న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగిరారు. అంటే మనకు అందుకే ఆ భాగవతంలో కూడా చెప్తూ ఉంటుంది, ఈ యొక్క వర్ణన భగవంతుని యొక్క లోకం గురించి వర్ణన ఉంటుందన్నమాట. వైకుంఠ లోకాల వర్ణన. అక్కడ ఏంటంటే అందరూ కూడా చతుర్భుజాకారంలో ఉంటారు, ప్రతి జీవులు కూడా. అంటే అతని లోకానికి వెళ్ళినప్పుడు నతద్భాసయతే సూర్యో, అక్కడ సూర్యుడు యొక్క అవసరం లేదు. ఎందుకంటే మనకి ఇక్కడ ఈ భౌతిక లోకంలో ఏదైనా చూడాలి అంటే సూర్యుడి యొక్క కాంతి కావాలి, వెలుగు పడితేనే ఆ వస్తువు మీద మనకి అర్థమవుతుంది అక్కడ ఆ వస్తువు ఉంది అనేది.
కానీ అక్కడ అది అవసరం లేదని చెప్తున్నారు. అలాగే స్వయం ప్రకాశకంగా ఉంటుంది. అక్కడ చంద్రుని యొక్క ఆ, చంద్రుడు లేదా అగ్ని కానీ లేకపోతే కరెంట్ కానీ ఇటువంటి యొక్క అవసరం కూడా లేదు అని చెప్తున్నారు. యద్గత్వాన నివర్తంతే తద్ధామ పరమమమ. ఎవరైతే అక్కడికి చేరుకుంటారో మళ్ళీ ఇక్కడికి తిరిగి రావాల్సిన అవసరం లేదు. అటువంటి గొప్ప ధామం నాది అని చెప్తున్నారు. అందుకే మనకి బ్రహ్మ సమితిలో బ్రహ్మదేవుడు చెప్తారనమాట. చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షావృతేషు సురభిరభిపాలయంతం సహస్రశత సంభ్రమ సేవ్యమానం గోవిందమాది పురుషం తమహం భజామి. అంటే ఏంటంటే ఆ భగవానుడు చింతామణి అనే, అంటే చింతామణి సమూహాలు ఎలా అయితే ఉంటాయో అటువంటి నిర్మితములైన, అంటే వాటితో నిర్మించబడిన భవనాలు ఎలా ఉంటాయో అటువంటి ఉంటాయి అన్నమాట ఆ యొక్క లోకంలో. అలాగే అతడు ఆ భవనాల్లో ఉంటాడు. అలాగే లక్షలాది కల్పవృక్షములచే ఆ భవనాలు పరివేష్ట, అంటే ఆ యొక్క ఏది కోరుకుంటే అక్కడ అవన్నీ జరిగిపోతూ ఉంటాయి. అలాగే కామధేనువులు అవన్నీ కూడా భగవంతుని చేత పాలించబడుతూ ఉంటాయి. మనం ఇక్కడ చూస్తే, ఇక్కడ చూడండి, గోవులు చాలా భగవంతుని చేత పాలించబడుతూ ఉన్నాయి. అలాగే లక్షల కొలది లక్ష్మీ దేవతలు, ఆ దేవతలందరూ కూడా భగవంతునికి సేవలు చేస్తూ ఉంటారు. గోపికలు వీళ్ళందరూ కూడా అటువంటి ఆ ఆది పురుషుడైన గోవిందుడికి నేను భజిస్తున్నాను అని బ్రహ్మదేవుడు చెప్తున్నారు. కాబట్టి అటువంటి లోకానికి మనం చేరుకోవాలి. అటువంటి లోకానికి చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రావాల్సిన అవసరం లేదు. మమైవాంశో జీవలోకే జీవభూత సనాతన మనశ్ష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు. అందుకే ఇక్కడ సనాతన, జీవభూత సనాతన అంటే వాళ్ళు ఈ జీవభూతాలన్నీ కూడా ఏంటంటే సనాతనమైనవి, అవి నాశనం లేనివి. మమైవాంశు, నా యొక్క అంశాలు అని చెప్తున్నారు ఈ జీవులందరూ కూడా. మనశ్ష్టాని ఇంద్రియాన్ని, కానీ బద్ధ జీవితం కారణంగా వారు మనశ్ష్టాని, మనస్సుతో కలిపి 6, షష్ట అంటే 6, ఆల్రెడీ 5 ఇంద్రియాలు ఉన్నాయి మనకి, వాటితో పాటు మనసుని కలిపి ఈ 6 ఇంద్రియాలతో వాళ్ళు తీవ్రమైన సంఘర్షణ పడుతున్నారు. ఇక్కడ ఏంటంటే చాలా మంది ఈ అద్వైత సిద్ధాంతాన్ని కూడా చెప్తూ ఉంటారు, నమ్ముతూ ఉంటారు. అంటే అంత ప్రాణం పోయిన తర్వాత మనం భగవంతుడితో ఏకమైపోతాము అని. కానీ అది కరెక్ట్ కాదు. ఎందుకంటే భగవంతుడు ఏం చెప్తున్నారు, మమైవాంశో జీవలోకే, వాళ్ళందరూ కూడా సనాతన, మనం నా నుంచి వచ్చిన వాళ్ళే, కానీ సనాతన, ఎప్పుడు కూడా ఉన్నారు, ఇంతకు ముందు ఉన్నారు, ఇప్పుడు ఉంటారు, మళ్ళీ తర్వాత కూడా ఉంటారని చెప్తున్నారు అనమాట. కాబట్టి అలా అది కరెక్ట్ కాదు, భగవంతుల్లో మనం ఏకమైపోతాము అనేది. ఇక్కడ భగవంతుడు అదే చెప్తున్నారు. ఇక్కడ ప్రతి ఒక్కళ్ళు కూడా నా యొక్క అంశలే. అలాగే చాలా కాలంగా మనం ఈ భౌతిక లోకంలో చాలా చాలా బాధల్ని అనుభవిస్తూ ఉన్నాము. ఏదో ఆ బాధల మధ్యలో కొంత విరామం ఉంటే దాన్నే మనం సుఖము, ఆనందము అని ఇక్కడే అనుకుంటూ ఉంటాం అన్నమాట. కానీ అది చాలా ఇది భగవంతుని యొక్క లోకం కాదు, దాని యొక్క ప్రతిబింబము. అంటే ఆధ్యాత్మిక లోకానికి ప్రతిబింబం. ఇక్కడ ఏంటంటే బాధలే ఉంటాయి. అంటే మనం ఇక్కడ చాలా కాలంగా బాధలను అనుభవిస్తున్నాము. అందుకే భగవంతుడు అనుకుంటారంట, ఈ చాలా కాలంలో మీరు ఈ భౌతిక లోకంలో చాలా చాలా బాధలు అనుభవిస్తున్నారు, అది చూసి నాకు కూడా బాధగా ఉంది. కాబట్టి మీరు నన్ను, అంటే మనం అతని గనక ప్రేమ ఇవ్వగలిగితే అతడు మనల్ని అక్కడ తీసుకుంటారు. మనం ఇబ్బంది పడుతున్నాం, దాన్ని చూసి ఆయన కూడా ఇబ్బంది ఫీల్ అవుతున్నారు. కాబట్టి మన ఈ పంచేంద్రియాలని, మనస్సుని, వాటిని మనం భగవంతుడి పైన నిమగ్నం చేయగలగాలి. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన విభిన్న భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకువెళతాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని దాన్ని విడిచిపెడతాడు. ఇక్కడ మనం తెలుసుకోవాల్సింది, అంటే మన బుద్ధి అనే ఆ ఖడ్గంతో, ఏదైతే ఇందాక చెప్పారో అసంగత్వం అనే ఖడ్గంతో ఖండించి వేయాలని ఇక్కడ మన బుద్ధిని ఉపయోగించాలన్నమాట. ఆ ఇంద్రియాల యొక్క కోరికలు ఏవైతే ఉన్నాయో వాటిని ఖండించి వేయాలి. ఎందుకు, మనం నెక్స్ట్ లైఫ్కి మనం మన ఇంద్రియాలతో మనం ఏవైతే వీటిని కోరుకుంటున్నామో, మన భావనలు ఒక శరీరం నుండి ఇంకొక శరీరానికి వెళ్తూ ఉంటాయి. ఎలా, ఒక వాయువు గనక వాసనని తీసుకొని పోతూ ఉంటుంది. మనం వెళ్తూ ఉన్నాము, మంచి పూల తోట ఉంది, ఆ గాలికి ఏంటంటే మనకి ఆ పూదోట వాసన వస్తుంది, చాలా హ్యాపీగా ఫీల్ అవుతాం. ఇంకొంచెం ముందుకు వెళ్ళాము,
ఆ డ్రైనేజ్ అంటే మురుగు కాలువ ఏదన్నా ఉంటే దాని యొక్క వాసన కూడా వస్తుంది. అంటే గాలి ఏంటంటే ఒక చోటు నుంచి ఇంకొక చోటున ఆ స్మెల్ ఆ యొక్క వాయువు తీసుకెళ్ళిపోతూ ఉందన్నమాట. అలాగే మనం కూడా మన యొక్క భావనలు ఏవైతే ఉన్నాయో అంటే నెక్స్ట్ లైఫ్లో కాదు, ఇప్పుడు ఏదైతే ఉందో ఇంకా ఆనందం, ఇంకా సుఖం కోరుకుంటున్నాను, ఇంకా ఎక్కువగా చూడాలి, ఇంకా ఎక్కువగా తినాలి, ఇంకా ఎక్కువగా ఇంద్రియ తృప్తిని కోరుకోవాలి, ఇట్లా ఇట్లా ఏవైతే మనం అనుకుంటూ ఉంటామో వాటికి సంబంధించిన దేహం అనేది మనం పొందుతూ ఉంటాము. కాబట్టి మనం ఎలా అయితే ఆ, ఆలోచిస్తున్నామో దానికి సంబంధించిన దేహం అనేది మనం తీసుకుంటూ ఉంటాము. అదే ఇప్పుడు ఒక మంచి ఆలోచన వచ్చింది అంటే మంచి ఆలోచిస్తూ ఉన్నాము, దానికి సంబంధించిన దేహాన్ని తీసుకుంటాము. చెడు గురించి ఆలోచిస్తూ ఉన్నాము అంటే ఆ ఇందాక మనం చెప్పుకున్నట్లుగా ఏవైతే ఇంద్రియ తృప్తి కోసం ఉన్నాయో అంటే వాటి కోసం మర్డర్స్ చేస్తూ ఉంటారు, మళ్ళీ వాటికి సంబంధించిన దేహాన్ని అంటే ఒక పందిలాగా అంటే ఏదో బాగా ఎక్కువగా తినాలి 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 అని అనుకుంటూ ఉంటారు, వాళ్ళు ఒక పందిలాగా పుట్టొచ్చు. అలాగే ఎక్కువగా నిద్రపోవాలనుకుంటూ ఉంటారు, లేకపోతే ఎక్కువగా సంభోగం గురించి ఆలోచించి ఉంటారు, వాళ్ళు ఒక కుక్కలాగా పుట్టొచ్చు. ఇట్లా అన్నమాట. ఎవరెవరికి ఏ ఏ కోరికలు అయితే ఉన్నాయో వాటికి సంబంధించిన దేహాన్ని మళ్ళీ వాళ్ళు తీసుకుంటారు. మళ్ళీ ఆ దేహాన్ని కూడా వదిలిపెడతారు, ఎందుకంటే ఆ దేహంలో ఉన్నప్పుడు మళ్ళీ భావాలు మారిపోతూ ఉంటాయి, లేకపోతే వేరే ఇంకా ఎక్కువగా భావాలు రావచ్చు, మళ్ళీ ఆ దేహం యొక్క టైం అయిపోవచ్చు, అప్పుడు మళ్ళీ ఇంకొక దేహం తీసుకుంటూ ఉంటారు. ఇట్లా లైఫ్ అంటే దేహాలు అనేవి మనం మారుస్తూనే ఉంటాం. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ఈ విధంగా జీవుడు వేరొక దేహంను గ్రహించి దానికి తగిన చెవులు, కన్నులు, ముక్కు, నాలుక మరియు చర్మములనడి మనస్సును కూడియుండు 6 ఇంద్రియములను పొందును. ఆ విధంగా అతడు ఆ దేహమునకు సంబంధించిన ఇంద్రియార్థములను అనుభవించును. ఇప్పుడు మనిషి అవ్వచ్చు, ఏదైనా ఒక జీవి అవ్వచ్చు, దానికి ఏవైతే ఉన్నాయో ఆలోచనలు ఆ జీవికి, దాని కోరికను బట్టి తర్వాతి జన్మలో అటువంటి శరీరం అది కూడా ఎలా ఉంటుంది, ఒక కుక్క ఉంది, దానికి చిన్నగా సౌండ్ చేసినా కూడా వినపడిపోతుంది అనమాట, అటువంటి దేహాన్ని తీసుకుంటుంది. ఒక పంది ఉంది, బురదను తిన్నా కూడా దానికి అది అంటే ఆ మలాన్ని తిన్నా కూడా అరిగించుకునే ఇట్లా అవి ఏమున్నా కూడా అంటే ఒక ఆ, బాగా వాసన స్మెల్ చూసేవి ఉంటాయి. కుక్క కూడా ఉంటుంది, బాగా స్మెల్ చాలా వెంటనే పసిగట్టగలుగుతుంది, దానికి సంబంధించిన ముక్క అనేది వస్తుంది. ఇట్లా ఏదైతే భావనతో ఈ శరీరాన్ని మనం విడిచామో నెక్స్ట్ లైఫ్లో దానికి సంబంధించిన ఆ ఇంద్రియం అనేది వస్తుంది అనమాట. ఎక్కువగా వినాలి, ఎక్కువగా చూడాలి ఉంటే కళ్ళు బాగా పనిచేసే వస్తుంది, ఎక్కువగా వినాలి అనే భావంతో ఉంటే చెవులు బాగా పనిచేసే దేహం అనేది వస్తుంది. ఇలా చైతన్యం అనేది ఏంటి, సహజంగా ఏంటంటే ఒక శుద్ధమైన నీరు ఎలా ఉంటుంది అలా ఉంటుంది ఆత్మ. కానీ ఎప్పుడైతే అది ఈ యొక్క లోకంలో రంగులు ఒక నీరు గనక ఒక రంగు కలిసింది అనుకోండి, ఆ నీరేంటి ఆ రంగులాగా కలిసి మనకు కనపడుతుంది అనమాట. నీళ్ళలో ఒక బ్లూ కలర్ కలిస్తే మనకి బ్లూ కలర్ అయిపోతుంది, నీళ్ళు కూడా బ్లూ కలర్ లాగా కనపడుతూ ఉంటాయి. అలాగే ఆత్మ ఏంటంటే ఈ త్రిగుణాలలో ఎప్పుడైతే కలుస్తుందో అప్పుడు ఆ త్రిగుణాలకు సంబంధించినట్లుగా అంటే ఆ విషయ కోరికలకు సంబంధించినట్టుగా బిహేవ్ చేస్తూ ఉంటుంది. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి పశ్యంతి జ్ఞాన చక్షుషః. జీవుడు తన శరీరాన్ని ఏ విధముగా విడిచిపెడతాడో, ప్రకృతి 3 గుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు. అంటే భగవంతుడు ఎంతలా చెప్తున్నాడు, కానీ మనకి చాలా మందికి కూడా డౌట్ ఉంటుంది. అంటే ఇక్కడ చెప్తున్నంతగా అంత ఏమీ ఉండదు అని కొట్టిపారేస్తూ ఉంటారనమాట. ఏదో వాళ్ళకి తోచింది చెప్తున్నారు, వారి తెలివి అట్లా ఉంటుందన్నమాట. అంటే మనం చెప్పేది కానీ ఇది భగవంతుడే స్వయాన చెప్పాడని మనం చెప్తున్నా కూడా ఏంటంటే వాళ్ళ తెలివి దాన్ని అంగీకరించే స్థాయిలో అనేది ఉండదు. కానీ ఎవరైతే తెలుసుకునే జ్ఞానం కలిగిన వాళ్ళు ఉన్నారో వాళ్ళు దాన్ని చూడగలుగుతారు. అందుకే ఇక్కడ పశ్యంతి జ్ఞాన చక్షుషః, చూడగలుగుతారు ఎవరు, జ్ఞాన చక్షువులు కలిగిన వాళ్ళు. కానీ విమూఢా నాను పశ్యంతి, ఆ విమూఢులు ఎవరైతే ఉన్నారో వాళ్ళు చూడలేరు, నా అనుపశ్యంతి వాళ్ళు చూడలేరు అని చెప్తున్నారు. ఎలా అయితే మనకి ఇక్కడ ఒక కార్ని మనం ఎగ్జాంపుల్ చూడొచ్చు. సపోజ్ కారు మందే, రిపేర్ వచ్చింది, మనం దాన్ని ఏంటంటే చూడలేము, దాన్ని రిపేర్ చేసి మనం వేసుకెళ్ళలేము. కారు ఓనర్ అయినప్పటికీ కూడా మనకి ఆ జ్ఞానం అనేది లేదు. మనం వెంటనే ఒక మెకానిక్ని పిలిచాము, ఆయన వస్తారు, ఏదో చిన్న మిస్టేక్ అండి అయిపోయింది తీసుకెళ్ళవచ్చు అని చెప్తారు.
అలా ఎలా అయితే ఆ జ్ఞానం కలిగి ఉన్నాడో అతనికి అర్థమవుతుంది. కానీ అటువంటి జ్ఞానం మనకు లేకపోవడం వల్ల మనం దాన్ని రిపేర్ చేయలేము. అలాగే ఏంటంటే భగవంతుడు ఇక్కడ చెప్తున్నారు. మనము ఏ విధంగా ఈ యొక్క 3 గుణాలతో ఈ 3 గుణాల యొక్క ప్రభావంతో ఈ జన్మలో శరీరాన్ని, ఈ దేహాన్ని విడిచిపెడతాము. నెక్స్ట్ మళ్ళీ ఇంకొక దేహము దానికి సంబంధించిందే తీసుకుంటాము అని. మనం ఇక్కడ ఒక స్టోరీ చూడొచ్చు. ఒకప్పుడు ఒకసారి ట్రెక్కింగ్ అని జరుగుతూ ఉంటుంది కదా, కొండలు ఎక్కుతూ ఉంటారు. అయితే ఒకసారి ఒక బృందం అంటే ఒక గ్రూప్‌గా వాళ్ళందరూ కూడా ఒక కొండ ఎక్కుతున్నప్పుడు ఒక అతను కొంచెం అనుకోకుండా దాంట్లో ఎక్కే టైంలో జారి పడ్డాడనమాట కిందకి. అయితే అక్కడ ఒక తెగ అంటే ఒక అడవుల్లో కొన్ని తెగలు అవి వాళ్ళు వీళ్ళు ఉంటారు కదా! వాళ్ళేంటంటే ఇతన్ని పట్టుకున్నారు. వాళ్ళ రూల్ ఏంటంటే అక్కడికి ఎవరు కొత్తగా వచ్చినా కూడా వాళ్ళే వాళ్ళ యొక్క రాజన్నమాట. వాళ్ళు ఏం చెప్పినా కూడా ఒక 3 మంత్సో, 6 మంత్సో వాళ్ళు అతన్ని రాజులాగా ఒక కింగ్ లాగా ట్రీట్ చేస్తారు. మొత్తం ఒక దేవుడిలాగా చూస్తారు. తర్వాత వాళ్ళు నెక్స్ట్ వాళ్ళ యొక్క టైం అయిపోగానే ఆ 3 మంత్స్ అట్లా అయిపోగానే వాళ్ళు పక్కనే ఉన్న దీవి అంటే అక్కడ ఎవ్వరు ఉండరు. తీసుకెళ్ళిపోయి అతన్ని అక్కడ వదిలిపెట్టేస్తారు. ఇంకా అతని లైఫ్ అంతా కూడా అక్కడే అన్నమాట. అతను వెనక్కి తిరిగి రావడానికి ఉండదు. అయితే ఇతను వచ్చి వీళ్ళకి దొరికాడన్నమాట. ఇతనికి అర్థమవుతుంది. కొన్నాళ్ళకే అర్థమవుతుంది. ఓహో! కొన్నాళ్ళకి నన్ను తీసుకెళ్ళి వీళ్ళు ఆ పక్కనే ఉన్న దాంట్లో పడేస్తారు. ఇంకా అక్కడే నా జీవితం అంతా అంటే నేను అక్కడే ఒక ఈ జంతువులకో లేకపోతే వాటికో వీటికో బలైపోవాలి. అక్కడే ఉండిపోవాలి అని. సరే అతను ఒక తెలివిగా ఏం ఆలోచిస్తాడంటే, ఇప్పుడు ఎలాగో వీళ్ళు ఏం చెప్తున్నా కూడా చేస్తున్నారనమాట. కాబట్టి అతనేం జేస్తాడు, వీళ్ళందరికీ చెప్తాడు. అక్కడ అంటే ప్రతిరోజు కూడా ఇక్కడి నుంచి కొంతమంది మనుషుల్ని, కొంతమంది కొన్ని వస్తువుల్ని అన్నిటిని కూడా అక్కడికి చేరవేస్తూ ఉంటాడనమాట. ఎప్పుడైతే ఇతను అక్కడికి వెళ్ళే సమయం వచ్చిందో, అతను వెళ్ళే సమయంకి అక్కడ అది పెద్ద గ్రామంలాగా తయారైపోతుంది. ఎప్పుడైతే ఇతను తీసుకెళ్లారో వీళ్ళక్కడికి, ఇంకా ఇతనికేమి ఇబ్బంది లేదు. ఎందుకంటే అక్కడ కావాల్సినవన్నీ దొరుకుతున్నాయి. మనుషులందరూ అక్కడ కూడా వచ్చేసారు. కాబట్టి ఆ యొక్క అంటే ముందు వచ్చే ఏదైతే ప్రమాదం ఉందో దాన్ని ముందే తెలుసుకొని, దాన్ని పసిగట్టి ఆయన అరేంజ్‌మెంట్స్ చేసుకున్నాడనమాట. అలాగే మనం కూడా ఏంటంటే మన యొక్క ఇంద్రియాలు, మనం ఏది చెప్తే అవి వింటాయి మన ఇంద్రియాలు. వాటినేం చేయాలి? మనం ఫ్యూచర్‌లో మనం ఎలా అవ్వాలనుకుంటున్నామో దానికి సంబంధించినట్లుగా మనం వాటిని తయారు చేయాలి. కాబట్టి మనము మన ఇంద్రియాలకు లోను కాకుండా మన బుద్ధిని ఉపయోగించాలి. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో నెలకొని ఉన్న యోగులు దీనంతా స్పష్టంగా చూడగలరు. అంటే ఆత్మానుభూతి. నేను ఈ శరీరం కాదు, ఆత్మ అని ఎవరైతే తెలుసుకొని ఉన్నారో అటువంటి యోగులు దీనిని స్పష్టంగా చూడగలరు. కానీ మనసు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ప్రయత్నించినను ఏమి జరుగుతుందో చూడలేరు. ఆ నిజమైన జ్ఞానాన్ని ఎవరైతే తెలుసుకున్నారో, నేను శరీరం కాదు, ఆత్మ దీన్ని తెలుసుకొని, నేను పరమాత్మ ఉన్నారు, నేను భగవంతునికి శరణాగతి అవ్వాలి. ఇదంతా ఎవరైతే తెలుసుకొని ఉన్నారో వాళ్ళు దీన్ని చూడగలుగుతారు. కానీ ఎవరైతే ఇది తెలుసుకోలేకపోయి ఉన్నారో వాళ్ళు ఎంత ప్రయత్నించినా కూడా ఎందుకు ఇలా జరుగుతుంది అనేది వాళ్ళకి అర్థం కాదు. వాళ్ళు ఈ జన్మ మృత్యు జరా వ్యాధిలోనే తిరుగుతూ ఉంటారు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది. భగవంతుడు ఇక్కడ చెప్తున్నారు. మనకు ఆల్రెడీ 10వ అధ్యాయంలో చెప్పారు, 9వ అధ్యాయంలో చెప్పారు, 7వ అధ్యాయంలో చెప్పారు. మళ్ళీ ఇక్కడ చెప్తున్నారు. ఈ యొక్క ప్రపంచంలో చీకటిని ఎక్కడైతే సూర్య భగవానుడు ఉంటారో అంటే సూర్యుని యొక్క కాంతి ఉంటుందో అక్కడ అంధకారం ఉండదు. అలాగే ఈ యొక్క సూర్యుని యొక్క తేజస్సు ఆ వెలుగు భగవంతుని నుండే వచ్చింది. చంద్రుని వైభవం మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతున్నాయి. ఏదైతే ఈ యొక్క చంద్రుని యొక్క వైభవం, ఎందుకంటే రాత్రిపూట మనం చూస్తే ఆ మిణుకుమిణుకుమనే నక్షత్రాల్లో చంద్రుడు ప్రకాశవంతంగా వెలుగుతూ ఉంటారు. అది కూడా భగవంతుడి నుంచే వచ్చింది. మనకి భగవంతుడే ఇవన్నీ ఇచ్చారు. ఆహారము, నీరు, అలాగే అగ్ని ఇవన్నీ కూడా భగవంతుడి నుంచే వచ్చాయి. కానీ మనం ఇక్కడ భౌతిక లైఫ్‌లో ఏంటంటే మనం కొంచెం కరెంట్ వాడుకున్న బిల్లు కట్టాలి, నీళ్లు వాడుకున్న బిల్లు కట్టాలి. కానీ భగవంతుడికి మనం ఏం కడుతున్నాం? మనం భగవంతుడికి చెల్లించాల్సిన బిల్లు ఏమీ లేదు. అదంతా కూడా మనం ప్రేమను గనక ఆయనకిస్తే
చాలు. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. నేను ప్రతి యుగంలోకి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి. భగవంతుడే చెప్తున్నారు మళ్ళీ, నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను, అన్ని గ్రహాల్లో కూడా నేను ఉన్నానని చెప్తున్నారు. నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి, ఒకటి దానికి ఒకటి ఢీ కొనకుండా. ఈ సూర్యమండలం అంటే మనం చెప్తూ ఉంటాం కదా, పాలపుంత అంటారు, విశ్వాలు ఎన్ని బ్రహ్మాండాలు ఇన్ని ఉన్నా కూడా ఒకదానితో ఒకటి ఢీ కొనడం కానీ నాశనం అయిపోవడం కానీ ఏమీ ఉండదన్నమాట. అవన్నీ కూడా భగవంతుల్లోనే, భగవంతుడి ద్వారానే క్రియేట్ చేయబడి అవి వాటి కక్షలో తిరుగుతూ ఉంటాయి. అలాగే నేను చంద్రుడినై అన్ని ఔషధాలకు జీవనరసాన్ని సమకూరుస్తాను. అంటే మనకి మెడిసిన్ మనకి ఏదైతే ఔషధాలు ఉన్నాయో అవంతా కూడా చంద్రుడి నుంచి వచ్చే యొక్క కాంతి ద్వారా ఆ ఔషధాలకి ఆ శక్తి అనేది వస్తూ ఉంటుంది. కూరగాయలు అవ్వచ్చు, ఈ యొక్క మెడిసిన్ తయారు చేసే చెట్లు అవ్వచ్చు, చిన్న చిన్న మొక్కలు అవ్వచ్చు, వాటన్నిటిలో ఉండే రసం అంతా కూడా చంద్రుడి నుంచి వచ్చింది. అది కూడా చంద్రుడికి కూడా నా ద్వారానే వెళ్తుంది. ఇదంతా కూడా చెప్తున్నారు. అందుకే మనకి 7వ అధ్యాయంలో కూడా చెప్పారు, మత్తః పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మై సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. ఈ లోకాలన్నీ కూడా, ఈ గ్రహాలన్నీ కూడా నా మీదనే ఆధారపడి ఉన్నాయి. ఆ దారం ఎలా అయితే ఉందో నేను వీటన్నిటిని కూడా పట్టుకుని, అంటే వాటినన్నిటిని కూడా సృష్టించి పోషిస్తున్నాను. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని. మనకి ఇట్లా జఠరాగ్ని అనేది ఉంటుంది, మన లోపల పేగులు అంటే ఎన్నో ఉంటాయి అన్నమాట, కానీ ఒక క్రమబద్ధంగా ఎలా ఉండాలో అలా ఉన్నాయి. అదంతా కూడా భగవంతుని యొక్క సృష్టి. అలాగే జఠరాగ్నిలాగా ఆయనే మనలో ఉంటారంట. ప్రాణ అపాన వాయువులతో కలిసి, ప్రాణ అంటే మనకి ఒకటేమో ఊర్ధ్వంగా ఒకటేమో కిందికి, ఇట్లా అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. మనకి శక్తి రావాలి, అదంతా కూడా ఫుడ్ ద్వారా అదంతా అరిగించి చేస్తున్నారు భగవంతుడు. ఆ శక్తి భగవంతుడి ద్వారానే వస్తుంది. ఆ మిగిలిన వ్యర్థ పదార్థం అంతా మళ్ళీ కిందికి వెళ్తుంది. ఇదంతా కూడా మనం నమిలేవి, చీకేవి, త్రాగేవి, నాకేవి, ఇవంతా కూడా భగవంతుడే మన కడుపులో జఠరాగ్నిలాగా ఉండి, అగ్ని అనేది మన కడుపులో ఉంటేనే మనకి ఈ అరుగుదల ఇదంతా కూడా అవుతూ ఉంటుంది. కాబట్టి ఇదంతా కూడా భగవంతుడి ద్వారానే జరుగుతుంది. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనంచ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడై ఉన్నాను. పరమాత్మ రూపంలో అందరిలోనూ ఉన్నారు. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతున్నాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడును. వేదాలు చదివే వారి ఉద్దేశం ఏంటంటే భగవంతుని తెలుసుకోవడం. అవి భగవంతుని యొక్క శరీరం నుంచే వచ్చాయి వేదాలు అనేవి. భగవంతుని శరణాగతి పొందితే అతను ఎవరైతే మనం భగవంతునికి శరణాగతి పొందామో వాళ్ళు వేదాలను తెలుసుకున్న వాళ్ళే అవుతారంట. అలాగే మనం చూస్తూ ఉంటాము, ఒక్కొక్కళ్ళలో చాలా చాలా జ్ఞానం ఉంటూ ఉంటుంది, ఒక్కొక్కళ్ళలో చాలా చాలా మతిమరుపు కూడా ఉంటుంది. అవి రెండు కూడా భగవంతుడి నుంచే వచ్చాయి. కొంతమంది చాలా బాగా శ్లోకాలు చెప్పగలుగుతూ ఉంటారు, కొంతమంది ఒక గంట క్రితం ఏమైందో చెప్పలేకపోతూ ఉంటారు. వాళ్ళ యొక్క జ్ఞాపక శక్తి ఆయనే, వీళ్ళలో ఉన్న మతిమరుపు కూడా ఆయనే. అదంతా భగవంతుని యొక్క కృప అని చెప్తున్నారు. అలాగే ఒక్కొక్కసారి మనకి మతిమరుపు కూడా మంచిదే అవుతుంది. ఒక తల్లి ఉంటే మొదటి బిడ్డను కనేటప్పుడు పురిటి నొప్పులు అంటే పునర్జన్మలాగా జరుగుతుంది అది. కానీ మళ్ళీ రెండవ బిడ్డకి జన్మనివ్వడానికి ఆ తల్లి సిద్ధమవుతుంది. అంటే అక్కడ వచ్చే ఆ మొదటి యొక్క ఎప్పుడైతే ఆ పురిటి నొప్పులు చాలా బాగా గుర్తుపెట్టుకోగలిగితే మళ్ళీ ఇప్పుడు రెండవ బిడ్డను జన్మనివ్వడానికి అంత ఈజీ కాదు అని తీసుకోలేకపోవచ్చు. కానీ ఆ మతిమరుపు కూడా మళ్ళీ భగవంతుడే ఇస్తున్నారు. అలాగే ప్రతి ఒక్కళ్ళలో కూడా అంటే వాళ్ళు చేసే వాళ్ళ యొక్క టాలెంట్ ఏదైనా ఉంటే అంతా కూడా భగవంతుని ద్వారానే వచ్చింది. మనం కూడా కొన్నిసార్లు ముఖ్యమైన సమయంలో ఏదేదో మర్చిపోతూ ఉంటాము. కానీ కొన్ని చాలా ఎప్పుడో జరిగిపోయినవి కూడా చాలా బాగా గుర్తు చేసుకుంటూ ఉంటాము. ఇదంతా కూడా భగవంతుని వల్లనే జరుగుతుంది. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః.
ఆ యొక్క ఎన్నో జన్మలుగా ఇదంతా మనకి కొన్ని కొన్ని వాటి నుంచి మనం ఈ జ్ఞానాన్ని సంపాదించుకోగలుగుతున్నాము. కాబట్టి భగవంతుడే వీటన్నిటికీ కూడా మూలము. ఆ జ్ఞానము భగవంతుడి ద్వారానే వస్తుంది. బహూనాం జన్మనాం అంతే జ్ఞానవాన్ మాం ప్రపద్యతే. అప్పుడు మనం తెలుసుకోగలుగుతాము భగవంతుడే అన్నిటికీ మూలము అని. ఆ జ్ఞానం కూడా భగవంతుడే ఇస్తారు. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. క్షరుడు అక్షరుడు అనే రెండు తరగతులు జీవులు ఉన్నారు. అంటే పతనం చెందేవాళ్ళు, పతనం చెందని వాళ్ళు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతాడు. మనం ఇందాకే చూసాము, మనకి బద్ధ జీవుడికి ఏంటంటే 4 రకాల మైనస్లు ఉంటాయి. అతడు తప్పనిసరిగా తప్పులు చేస్తాడు, భ్రమకు లోనవుతాడు, ఇంద్రియాలు అసమగ్రాలు, అలాగే అందరినీ కూడా అంటే ఎవరో ఒకళ్ళని మోసం చేస్తూనే ఉంటాడు. కానీ ఇవి ఎవరికైతే అంటే వీటికి అతీతంగా ఎవరున్నారో అతను ముక్త జీవుడు. ఇక్కడ చూస్తే మనం ఏంటంటే ముక్త జీవులేమో భగవంతుని తెలుసుకుని భగవంతుడి వైపు వెళ్తూ ఉన్నారు. బద్ధ జీవులేమో ఇక్కడిక్కడే ఇక్కడ ఈ దీంట్లో బందీలు అయిపోయి ఉన్నారు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. ఈ ఇద్దరితో పాటు ముల్లోకాలలోకి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశనరహితుడైన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు. అంటే ఇంత మనం చూసాం, పతనం చెందేవాళ్ళు, పతనం చెందని వాళ్ళు, ఈ భౌతిక ప్రకృతి సంపర్కంలో ఉండేవాళ్ళు, ఉండని వాళ్ళు, అంటే ఆధ్యాత్మిక లోకాల్లో ఉండేవాళ్ళు. వీళ్ళందరూ కూడా ఏంటంటే క్షరులు అక్షరులు. కానీ వీళ్ళందరికీ అతీతమైన వాడు భగవంతుడు. నన్ను అందరూ కూడా గొప్పవాడిగా పూజిస్తూ ఉన్నారు. అలాగే వేదాలలోను, అలాగే అన్ని లోకాల్లో కూడా దేవాదేవునిగా, పురుషోత్తమునిగా ఆయనను కొలుస్తూ ఉంటారు. అందుకే భగవంతుణ్ణి పురుషోత్తమ అని అంటారు. అందుకే క్షీరసాగర మదనం జరిగేటప్పుడు చాలా చాలా ప్రాబ్లమ్స్ అనేవి వస్తూ ఉంటాయి. అప్పుడు దేవీ దేవతలు వెళ్తారు, వెళ్ళి ఓ స్వామి మీరే కాపాడాలని భగవంతుని వేడుకుంటూ ఉంటారు. అప్పుడు ఒక్కొక్కసారి భూదేవి కూడా బ్రహ్మగారి దగ్గరకు వస్తుంది. వచ్చి నాకు ఈ ప్రాబ్లం వచ్చింది, పాపాలు ఎక్కువైపోయినాయి, నన్ను కాపాడండి అని అడుగుతారు. అప్పుడు బ్రహ్మదేవుడు చెప్తారు, సరే మనం వెళ్ళి ఆ మహావిష్ణువు యొక్క కృపని అంటే ఆయన్ని అడుగుదాము ఏం చేయాలి అని. వాళ్ళందరూ కూడా మహావిష్ణువు దగ్గరికి వెళ్తూ ఉంటారు. అప్పుడు ఆయన చెప్తూ ఉంటారు, నేను అవతారం తీసుకుంటాను, లేకపోతే మీకు ఈ కష్టం రాకుండా నేను చూసుకుంటాను అని అందరినీ కూడా ఆయన కాపాడుతూ ఉంటారు అన్నమాట. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతితః పురుషోత్తమః. క్షరుడు అక్షరుడు ఈ ఇద్దరికి అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడను అయిన కారణముగా నేను ప్రపంచంలో మరియు వేదాలలో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. అతనే చెప్పాడు నేనే భగవంతుణ్ణి అని. మనం చూస్తూనే ఉన్నాము. ఇలా ఏంటంటే ఆయన పురుషోత్తముడు కూడా. అందుకే మనకి బ్రహ్మగారు చెప్పారు, అలాగే అర్జునుడు చెప్పారు, అలాగే వ్యాసుడు చెప్పారు, వ్యాస భగవానుడు, వీళ్ళందరూ కూడా చెప్తున్నారు ఆయనే పురుషోత్తముడు. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు. ఓ భరతవంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొంటాడు. అంటే భగవంతుడు దేవాది దేవుడు, అర్జునుడు ఆయన చెప్పారు నువ్వే దేవాది దేవుడివి. బావ కదా, మిత్రుడు కదా అని ఆయన ముఖస్థుతితో చెప్పలేదు, ఆయన రెఫరెన్స్ కూడా ఇచ్చారు. వ్యాసుడు, దేవలుడు, అసితుడు, ఇంకా ఋషులు, వీళ్ళందరూ మునులు కూడా, వీళ్ళందరూ కూడా నిర్ధారించి ఉన్నారు నువ్వే అని ఆయన మనం 10వ అధ్యాయంలో చూడడం జరిగింది. అలాగే ద్వైపాయన వ్యాస మహర్షి కూడా దీన్ని రచించే వాళ్ళు కాదు, ఒకవేళ ఇదంతా కరెక్ట్ కాకపోతే. అటువంటప్పుడు బ్రహ్మదేవుడు చెప్తూ ఉంటే రాసింది ఎవరు? వినాయకుడు. కానీ వాళ్ళు ఆయన చెప్తుంటే ఈయన రాస్తూ ఉన్నారు. అలాగే మనం గీతా మహత్యంలో చూసాము, ఒకే గ్రంథం ఉండాలి, అది భగవద్గీత. దేవాదేవుడు శ్రీకృష్ణుడు, ఒకే ఒక్క దేవుడు అంటే దేవాది దేవుడు ఎవరు అంటే శ్రీకృష్ణ భగవానుడు. గొప్ప గొప్ప వాళ్ళందరూ కూడా దాన్నే చెప్తూ వచ్చారు. మళ్ళీ ఇక్కడ కూడా మళ్ళీ భగవంతుడే చెప్తూ ఉన్నారు. ఎవరికైతే సంశయం ఉండదో వాళ్ళు సంపూర్ణంగా సమస్తమైన జ్ఞానాన్ని తెలుసుకోగలుగుతారు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్
కృతకృత్యశ్చ భారత. ఓ పాపరహితుడా, వేదశాస్త్రాలలోని చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. ఇక్కడ కూడా మళ్ళీ చూడండి, ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయానగ. ఇక్కడ కూడా మళ్ళీ గుహ్యతమం అంటే చాలా చాలా సీక్రెట్. ఆ వేద శాస్త్రాల్లో ఏదైతే ఉందో చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు అది వెల్లడైంది. దీన్ని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడవుతాడు మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి, కృతకృత్య అవుతాడు అని చెప్తున్నారు. ఎలా? ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్. వాళ్ళ యొక్క బుద్ధిని ఉపయోగిస్తే వాళ్ళు బుద్ధిమంతుడు అవుతారు. కాబట్టి ఇది చాలా రహస్యమైనది. ఇప్పటి వరకు మనం తెలుసుకున్నాము, మనం శరీరం కాదు ఆత్మ. గుహ్యతమం, గుహ్యతరం ఏంటి? భగవంతుడు, పరమాత్మ స్వరూపం. గుహ్యతమం మనం భగవంతుని యొక్క భక్తిలో భగవంతునికి ప్రేమిస్తూ భగవంతుని సేవించాలి. ఇది తెలుసుకోవడమే నిజమైన గుహ్యతమం అయిన శాస్త్రము. ఇది ఎవరైతే తెలుసుకుంటారో వాళ్ళు వేదాలని చదివినట్లే, వాళ్ళు వేదాలని అర్థం చేసుకున్నట్లే. మనం ఈ జన్మ మృత్యు జర వ్యాధి అనే ఈ లోకంలోకి రాకూడదు, మళ్ళీ మళ్ళీ ఈ చక్రంలో తిరగకూడదు అంటే మనం ఈ కోరికలనే ఏవైతే ఉన్నాయో మనం ఆ సంఘం అంటే మనం యొక్క వాటికి బందీలమైపోయి ఉన్నాం అనమాట. కాబట్టి దాన్ని మన బుద్ధితో అసంగత్వం అనే ఖడ్గంతో ఖండించి వేసి మనం భక్తితో ప్రేమతో భగవంతుణ్ణి చేరుకోవాలి. అప్పుడు మనం ఈ సూర్య చంద్రుల అవసరం లేని భగవంతుని యొక్క లోకానికి చేరుకోవచ్చు. అలాగే ఎవరు బద్ధజీవులకు మరియు ముక్త జీవులు ఎవరైతే ఉన్నారో వాళ్ళకి భిన్నంగా ఉన్నారో మరియు ఎవరు ఈ ఇరువురి కంటే అతీతమై ఉన్నారో అటువంటి భగవంతుణ్ణి మనం చేరుకోవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఇక్కడితో మనం విరామం తీసుకున్నాము. రేపు 16వ అధ్యాయము దైవాసుర సంపద్ విభాగ యోగము అంటే దైవీ గుణాలు అసరీ గుణాలు గురించి మనకి చూస్తాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద్ की जय. आचार्य श्रील हरदास ठाकुर की जय. जगद्गुरु श्रील प्रभुपाद की जय.